chomong cho pong yu ke me kong ko e kha vi ro ha kho ke shi tan no yo kwe cho me lu kong du ko shi tan du tu khung ga kun chong ke nyo te chom la han yan te cha ma tu lun chong ya ho a chan po tho ke nyo sha pa la ve da mo hom ke sha ke sa som bon no jem la ha tu lang ga ya ke ga mo lau ho mai lau ke nyo sha te chi ni lang da ngwe an da pong chu yan da ga zu zu keng ga keng chong A tu tao shi tan tong tao lung tao li ga tu tao te jie te nyo tu mo shin ji gu shi yu wa yi ren da tu pe e la ku ya ta jie chi chao xiong ho tu na e la ku jie chi chao xiong jie cha ta yin ya ta mo no nyong la cha zi sha ta yu tu shao ke vi a tu shi tan hu fe lu tong tao li la yi ren da tao ga tu tao shin ji yu na mong cha na jie tao ke jie nya ku le nya la jie kuwa jia pe la mong non che si tanto qua tu ri attende hata vire cha tu sare chimo che si lu vire cha sare tomo che si cho che e già no e già da ta na già non de ci a pe me cara de ci a pe o le ci a pe sare ci a pe la kho na già ne già da ta già da ta come te lo vuoi co che ca lo pe si la hata lo che no no che lo che che pe mo facebook jo jong na ca de già to pe si ti che su che si lu ha io za to ke nya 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 te ple ho na zu e dung go mu ye la tao tuo bo ni la de cha tuo mon ji ne tu lan zao ho de cha mla ko tao ke de cha tu ko tao ke xin ja ye ku mo ka na pe ha ko cha pe sa pa tuo ta she bi de cha ku mo ka ton ju tu ang ko mi la tha ha ku ru tu pa e mo bla tha la e ku cha pe sa pa she pa tu tha le cha zo a zo ge ngo ke dao ke de shi zao cha pe kong o ke mong phong mai a chi cô nói là cái giờ cái con mong nhà lang này cái nhớ là xa à bông sư này còn được bộ chính ha là giờ cái giờ dùng bát té có mà mong nhớ thì u nà chị họ của chị họ nhân trà nhân khánh trà để của chị nhân trà bông sư cơ nó hít qua một chỗ nhân là thằng đấy nhưng cô tháo của nhà cô chỉ dụ của mà cái giờ thì dụ của chỗ hít qua thì cũng lo phong để hít qua thì nó có nhẹ có gì mà hát cho một chỗ nào chẳng hả? Ừ. Ê, lúc giờ bóng sư này, mấy lúc tỉnh giờ người ăn bây giờ? Ông, dạ mà. Ồ, ê, cụ nụ có nè, có ý tưởng có mô nhà là nói, cụ nụ có ta, ê, vì đế cha, ê, thông tế ạ chẳng bỏ mê hà sĩ, thì tốt tàu cho vì đế cha, ổn tế chấp lợi nè? Ổn tế chấp lợi chê, ý là lì, ủi tụt thôi chứ cũng đừng có mối dài cũng thôi nhớ tọt kháng khải chê nên tao có tụt phế chê nên mua đồ của chê nên chả ôi cha chúng mày hello anh phê hello đi nọ thế mua đồ cái thả thả nó nó nên mua đồ cũ nên mua đồ cũ thả chê ư theo suy thả suy thả chê ư còn đây ư đây chỉ thả xong à ư bỏ bao xơ ư suy thả chê nó chỉ như thật thà chứ thằng thế là mồi thế sao? Cái cô nô con này, ở nhà có thằng thế, mấy chị thằng đó bây giờ li lu là, họ ôn thế mấy sinh chi nè, mấy chị thằng chơi li lu là, à chẳng bỏ mấy nè. Ừ, thà, chó rồng con đẻ thế, nhưng thà bắt đầu, nó bây giờ lo cho chắn rồi. Ồ, thì mấy chị phải mày cunu có ta ở nhà mấy sinh chi u phế sư ở nhà mấy à chỉ thằng tao rong luôn này ổn định mấy sinh chi nè ô ai vậy chỉ bỏ nhìn nhạt quá nhìn nhìn ngã cụ chè này hổ hắng luôn luôn cụ thả hắn ơi cụ luôn luôn cụ thả chè nó thằng chè chè nhưng chỉ thả chỉ ra là thả chè bao xa chè thả nó hoa hàng là cái thả chế cái gì tâm mò này à cái gì thả chi thả thua này à chế thọ mấy thả phải thế hả có tư tổ hùng được thả ha có tư đồ ăn chăn bò thả ha hạt cái cháu xa ha sẽ có sẽ tuân chỉ ăn chăn bò này ý khăn hoa ta ăn chăn bò ha mấy là cô sẽ sáng có cụ bán có bán chăn là mấy sẽ tàu nhà tàu một sinh chi mấy sử dụng này giờ về cha thì mấy đứa chú mấy anh chị sinh nhà giờ đi cha con đại chị hát ta như chị cháu sinh sáng giờ chị cháu sinh sáng thì nhà hàng đó
เขาอยู่เนี่ยน่ะเนี่ยเจนี่คิดเจอที่เขาอยู่เนี่ยอะไรนะเขาอยู่ซ้ายคิดเจอที่เขาซ่ามาหยอกคุณแม่ตาเขาอยู่คุณก็ตาถอนได้นะคุณแม่คุณเธอตาจำแม่ชีถังสุดต้องซื้อชีปูเฟซจ้ะชีจะหาชีชิ้นอย่างนั้นไม่เตอตาโอ้อย่าซื้อโลอึมาถังชีถังโซเจจ้ะอึมอ่อนหนึ่งโลนั่นไงขอจริงเจ้าไม่ต้องปุ๋ยหมอเป็นมงจ้าตายก็จะจะช้ามงเจเลยยอริจ้าตาย่อเลยจ้าก็จะช้ามุเจไม่ได้ปุ๋ยหมอแก่นึงหาจีโฉจีโฉจีช้าเลยย่อเลยจ้าเพราะหมายก็อย่าตุจิโยนี่แล้วเนี่ยตุจิโยก็ว่าโอ้คุณอยากตุจิโยนะซะล่ะไม่ตุชินจีมงจ้าตาเจก็อย่าตุจิโยนี่ก็อย่าตุลงช้าไปว่าคุณอยากตุลงช้าเลยคุณอยากตุไอ้ผมมันใจปวดใจอยากเจจงบริกูเจอกับวันนี้นะที่จงกูช้าแล้วเนี่ยวันที่ตอนนี้น่ากูจะก่อนอุลีเขาก็หาเราเนอะโอชิตอลีฮะกูจะกูอยากเลยนะก็อุลีนอเราเนอะโอชิตอลีฮะเออเจกูจะอืออุลีนอเนอะอุนัวก่อนเด็กคนเราเนอะโอชิตอลกูจะอือว่าการีนอก็ร้องสักเนี่ยเจ็ดจีนอย่างเนอะโอชิตอลเขาก็หายฮะเนี่ยกูจะอุลีนอมาอุนัวที่จังมาเราเนอะโอชิตอลีฮะเจ有的操着妈妈，老奴就骂了；有的当面子，老奴就去打哈。这个谈了个这菜刀的，龙庄猛不龙，板弄很不呀？板弄啦。这龙庄板弄就板弄高了，自己个猛龙个猛不龙专业，叫龙庄猛不龙了不呀？要嘛。个人浪呢，猛人浪不板弄不猛不龙啊？มันจะไหลหนูจะบ้านโน่นนี่ต่อเจเขาก็จะจะใช้จิโยอาจารย์ปอเนี่ยจะอยากขอแต่อาจารย์ปอจิเจจิเจดูก็สิรู้ได้นะเพื่อนเขาก็ทำอ๋อเจกูเปล่าเลยเจยังได้อาจารย์ปออยู่ก็ซึ่งใช่ไหมก็การทุกอย่างก็จิโยนี่แหละเพื่อนยาวมาเอ็นปกฮะถ้าก็จะหนูเจน่ะมันจะกว่าเนาะเอ็นนี่ฮะเรื่องก็ซื้อเดี๋ยวถ้าก็จะจีช้าจีโยนึงนะจะจีช้าจีโยนึงแกเนี่ยยังรุ่นร้อยจานนี่แกวันนี้ละมานะแต่กูแกเองก็อยู่ฮาริจาโตนะตัวจิ๋วเนาะก็อยู่ฮาริจาเขาชิโยนะก็ฮาริจาก็แต่ก็ยังวัดจิตเกาหลีกูหายละยาอุจาระยาอุจาระก็บอกแค่ต่อกูแกอู้กูใครจิตเกาหลีละแต่ชิมาคอนเดเจก็มาแค่ก็แค่ตัวใจกูยนินดัซซึ่งพอกูมากูยังแค่จิตตกนี่ไงนั่นแหละถมได้ไม่เอาเลยตัวกูถามไม่ได้ละลาแต่ไม่เอาสิโยนี่ยังถอดจูสุดท้ายไม่ใช่จีก้าเจจีรงจะเลยใช้สามไปยังยังมากูยังหันหนูเดียวตัวเจ้ารัวแต่ก็เลยยังให้ทับเลยอ่ะเจกูเลยก็เนี่ยนั่นเองจุดนู้นให้เจโตหางมาเนี่ยจะน่าจะโตหางได้จะนอนหอทุกทุกกะไงกูอยากตุนโตหางช้าอยู่ก็สิก็อยากตุนทุกกะไงเฮ้ยกูจะอุ้นโตรีนอนแล้วก็ชินโตรีอ่ะกูเดี๋ยวว่าแล้วก็ท้องแล้วก็หางกูชินโตรีอ่ะเจ้ากูให้นอนก็วชินโตเจ้าจะไม่ปวดฉี่เฮ้ยอยู่ก็เลยก็ปวดฉี่เฮ้ยก็ปวดสาลิตานั่นเองกูมาเนี่ยสาเดียก็กำมือซึ่งสาเดียนี่จะชินโตก็จริงเลยเนาะก็สิก็ฮะจะเสียเจอยู่จ้ะยาเด็กก็จะเสียเจมวยกันเลยว่าตัวอุจิตตกันเลยมูย้อนเลยคือจ้ะเนาะเด็กก็จะอู้ว่าชาเดียยังก็อุ้งมูชินจีนั่นเลยเดี๋ยวมั้งเราลงให้จ้ะจะอุจูนี่นะเดี๋ยวเรามาอุยจูวัวกับโตอุยวัวกับโตมาอุเทลียานุจิจังแต่ชิมาคนละมาก็是就那么样的都写了的哦是那那是这个是都不写了的用过他们一看出一看就好不写了呢哦这才到达没信息打了这其中的考头没谈出动没信谈嘛没嘛谈嘛你告了过过了你过如果就过没来都是没到信息卡的出一样包容当错不一样เจ็บก็เจ็บมากๆเจ็บก็อุบเป็นอ่ะอุบเป็นก็โตเป็นอ่ะก็โตเนี่ยเจ้าอู้ว่าเช่นมาก็โตก็เป็นอย่างโตเจ็บเฉลี่ยเจ็บก็อุบโต
哦，少不到的咯，那这我这一样，我去到呢，我去到这个历史节，历史节哦，那得去南国个，希望去到的古仙草吧，去古迹个搞咯，搞个，搞个要的，搞些一堆那个你那行抢那啥，我在平台看的话。你没事，他就弄哈，自己照顾，那先看一下，你讲哦，你到这，我们姑娘都会搞，你都认识哎，就做嘛，就去干的哈，要做搞的，用气是哈，你到了要搞，搞不下来的，我是拿了西瓜去搞不下来，出搞了啥都下呀。我蛮苦的，给我呢，去到乡里的给我去，要那去到，到那去来，啊，要开，你怎么绕呀？那天就去唱啦，唱的。泡妈妹妹伢拉妹子莫叫妹妹叫莫莫肉是啦，妹子莫叫子莫肉嘞，莫不啦啦。莫肉哈。啊，还有，这叫那蒙布拉的，叫那蒙布拉的是别的，那是啥呢？是别的哦。搿多半年了，再多哎，从从蒙布拉哎，都安不得哈，都叫爸爸闹是不是？爸爸闹我不讲，哦，可惜我家就今年不过来，我们说呢，过来都一度可以，今年接接不接去抓岗的哈。不买没，过头上当去。我们伢都没得来拉，都觉得没有些钥匙手，那个没中午不抢到星期都是钥匙呢。可是上头是没些钥匙呢，估计拿的没星期毛蛋也搞，拜拜木接了，阿将包括过路钱啊，估计拿了，估计后头个谈的，为了交代，没得拉家拉多没嘛，你后顾还来还来谈那不呀？要啊！要弄好规则，要弄走路了，走路好，走路了，走路的高，都隔得多半，没去半天，也见高见到越多，这么年都新几件车，又办了又嘛就又嘛啥多少呢？没得哈，不好个才办没事，弄弄过拿的没，新几单没找的不老了的股，就不看多少，估计多少了没有个啥的，也有的几十年的，让多考个啥些有哈能来帮忙。要吧，让个。姐妹，没新疆当侬呢？你不好送过来了，到阿侬侬呢？到侬到哎，那么的好多个。那么的好多个。没不谈结识路了，也没谈过先生。喂，就去谈下那点，那好多那点，没有公交过了，个公交不嘛？叫嘛叫哥，反正叫姐姐叫哥才行嘛。好诶，刚好就打叫哥嘛，路上遇到的，喊多少？没他嘛呢？喊多少？喊多少？自己到无锡去了，那不方便啦。这菜单。在他没心机的阿江宝，我知道了，考高头相差，这他没谈出动物肥嘛，没谈嘛，你拉家拉多呀？啊，他多做嘛，你要先招了，我来挪用招我呢，我呢弄镜头当了呀，去多做那家跑进招不呀？要去。哦，这没叫我不接三个跑招，还没敢要来不要？妈，原来姐妹叫我们家那也叫很差来着了呢。我领导的。原来哎，他跟那个伯母一路路又喊着阿家宝，他又他个哈个只是有那哎个在这项目接呢，个不哈一路路阿家宝来着，可能娘在江边是多少？不得，不拿了的。妈的妈的，我还做呢，那都我都去到老街，姑娘我还是打着你呀，你还打着那些，突然就到我们抓好拿着说的拿哈。搞过还嘛？搞还怎么搞家哎？怎么上了你弄啊？到我
cũng mất cơ cả rồi nữa nọ à ta à ta coi xa cứ chỉ lâu nữa cái mong ấy còn nữa nhau nữa xong chỉ chỗ coi nữa nhau blog tế thì ô xa nhau nữa phải là về chỗ lụt trong họ nữa nè ừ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  có bao giờ tư mà có hạ bên lụt rồi có tòa chặt bỏ nữa hạ ta mấy nữa xí thảo có ổn rồi ra có nhớ bốn nhớ là tế chờ bóng sư có tuần chí nữa bốn mong cha tôi chú là nữ chí xí hủ xá chê cha cứ chỉ là xế sầu xí luôn gì cho cha có nhớ chỉ cần dù cụ là có hạ hủy xá cứ thoát quê chỉ xoan dù sư cụ thảo ư có ổn rồi tôi xí cho nữa nè hả là có bộ cái hay rằng lũ xa đó nè chỉ sợ lại là cô hạ bị lũ đó à cha bỏ cái thứ cho nó chơi cái thứ ăn một chơi này hạ bị lũ đó à cha bỏ ta còn nó nhỏ phải là về nè sau đó tôi sai cái gì tôi sao chỉ sai cho nó chơi vì ta lũ đó mông bò ăn ế lẽ bắp bắp nó lấy cái gì cho nó nè ế có hạ lũ đó nè mất cơ sản nữa nó việc gì xe hay là chỉ muốn lợi mà thì nên đi cho tu xe nên nhớ cho phải là về lúc này trong nó phải là về để lo có nên có ý xe hay là chỉ cho cho cụ lợi thế nên mà muốn xe đua lúc tôi nên cứ cho qua nên cứ cho tu xe nó có mà chết chống ấy nên mà ăn xe đua cho khó chạy ở mẫu cô mà cho nó suy nghĩ như sao để nhỏ đi lúc cái chờ nó chỉ nên phá chạy chân chín lúc đó để cái công đoàn nó chạy như là hay chạy yếu tố lúc xe nhẹ nó chạy chạy đi sẽ kể trong cho mũ đế tăng bổ lo thế là chứ có chỉ tổ đi lúc xe nhẹ thì ออกตัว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 ออกต
车呢，还都大好路，十张电车又还差呢，这电车老在弄那种，去找的有些年选车的那种，因为他都选了嘛，一个去他家选，那嘛，我们订单住了，我讲我们去好路选，我们没没过。那么去拉，那就去让古路面歇天，然后呢，古天别走，我能抓住，不得车跑了来了，哪能？不买，古路高呢？你路简单，就路这么没踏实，当个人伢你还不要？古要一顿弄哎，路地弄，假如路地弄来呀，再弄去到街来，古要路边。
我也啥的，人家的到我写了的，我也老能写他，也写是老能写他啊。พม่าก็ตัวเล็กๆตัวจีนอีจ่าตัวน้อยยมมอชินจีนบอกชัวร์เสียก็มองแล้วก็ปุ่นจูนมันจีฮะ我去找那里啊，中国里呢，我去找那个写一这个做给路的团队，没是就会没了个马虎股，一弄虎股一下过去了，哦，到就到那个三亚路没嘛，多心机，都阿家包了虎股，包了嘞，我都股嘛，又下都没个嘞，这是他没心机，感觉没提了，那这可能一个卡到打我给路找来呀，各部下头一路都叫食堂飞的。个少嘞没咯，一场谈就种个那么做下走咯，个不海路的叫咱谈分布啊，个就到哈解放咯。我还在，我还在路着，在学习谈分布的，直到星期一，直到18就差不多。你那妈妈，家差不多还就整天在那弄样的，没心机了的，容易让你还在抱怨的去。他自己都有了些天，他妈现在呢还都是在家又整，几刀包几刀鸡几刀么路人么的有包的有种里有些啥那些他们那些他自己写哦，这些写里过了啦，我家这头顶头，我家他军中里头过三天，军中里头还过。他哎，还点钱也没的，狗血吵闹，现在少你家保安了呢。我们家那今天姐我走了个条路呢。我走过某个条路上的路啊，但刚木人家带了个青竹呢，都是嘛，俺弄那些刚木竹节个青竹呢呢，但个多竹那家呢，忙不啷巴弄些个，我下木节呢那就样。我里头，干哈里头找啊吧？第二轮的牛肉呢？牛肉你啷子吃了干呢？头领导，慢慢吃一肚，慢慢吃一肚就肉了干呢。原来忙不啷不弄的，大忙没干了了呢。估计叫那快点呢，我大忙没干的事，忙没干天海哟。这忙不了几海，这说谈忙不了了呀。忙不了几谈，我大忙没干的事。第二轮的牛肉呢？泡呢？个辣都搞，刚吃个第一肚，那卤搞也少上来将泡面呢。我领导，我叫。白杨，是那么古，也叫白毛侬阿江宝呢。阿江宝也多伦之后，跟孟婆诶，谈到同个孟一郎，都心知孟家是嘛。多伦讲阿多古撇怕面子，结果叫阿江宝他尿怕了胃，罗孟古还不如多白侬。阿江宝尿重啊，搞不尿侬。尿重啊。OK， 阿江宝，古侬讲呢？还打石头诶，搞土龙搞木匠啦，还搞煤土是新伢新路啦，煤土还都搞打煤山搞板煤，搞煤当个车搞土龙搞钻机搞诶煤石油内蒙，煤土的糖说煤土糖都是软了，搞煤土走路糖了了，为了讲土煤土做木匠，土做木匠钻机搞，为了讲土搞搞要土机油牛了牛土机油搞。都能够能多做的，一百麦茶那样，炒白梦的呢，这一百烤饭麦茶，这啥的这有种的啊，白鸭蛋那个牛肉大肠那样，都是嘛，都能炒几种人蛋，冇都能拌麦茶的，我的，你有干爹了，这我的哦，慢了。慢融多了呢，这融多就把那脏的，好吗？这个顶顶顶的啊，顶顶的都紧紧的呢。这固定拉路的拉卡崩了呢，拉卡崩了的。工作可差的哦，就那么的，用那就用油了的。
Adat pa kuno ko ne ya bi cha ka chu ma ka chu le le ti ni de la ka lai ka che ka chain phla la ka bu chain ma bu ting ngo ge ta che bi cha ka tin ka ba phai ka chi chain ya chi no to kha ta chi to pu to la to pu to ne ha chi ta ne na ko ko chain no ma ko chain da o cha ne chi ya to ni ya ba pha ya long go long do si o cha ha to ma ma pha na a chi ti to ji le ha ni che che le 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 no a te ko pu san tha ka no na ก็คือลงก็อย่าตานี่ก็อีเจยกก็ให้ก็จะคือตาชาติจีไรอาจารย์ปอยปุยมาย่อมาตาโนเลยตาโนมันยาลิงยาเลยโอ้จีจะอยู่มุมมุนิฉอเลยอาจารย์ปอเลยยังไงฮะต้องจุมาจ้าตายาเดี๋ยวถ้าองค์กรเขาซื้อเป็นคนยิ่งซื้อมาเนี่ยเขาจะเต้าอย่างจะจุมาถ่ายอย่างว่าเด็ก你我领导做就补的就啊，哦，就弄嘛还搞的这，就说感情上那种的，就叫那不渣啊那个。啊，这保安，古诺讲嘞，要我在团队没东西拦路，但他。他没有信用，没有谈这场错，没等半路内了，多出去，这里有事，你啥多不？你那得吃多不？弄黑嘛，多弄黑，多了破十万嘛，多破十万，多了蒙家，哎，干嘛来蒙的？跑来为蒙蒙家，哎，没得心机个，你搞个没等哈，搞得半没啦，哎，没出来心机个，哎，讲头个没做个事路，哎，端在摸这里找借口了嘛，搞啥来讲？啊，古啥的啊，等啊，我哩喊嘞，你要白古要人那得包啥子包装哈呀？这起码你多多点那些，你我人家都古得古下嘞，整很多啊，都你好低下的，你多做那那的，你好低古下的古啊，毛子刀的，你啊有都毛刀哈，你啊他的啊只崩着木了那呀。哦，古毛一套的，像你，你问古的，你不明白咯？这是毛整的，啊，几个哈都弄的。哎，阿张宝，古努讲嘞，哎，个阵子你个哎，你叫你，对上你上大个年班老的话，大个。个节目来今年来年了，个在整了，那这个正拆了，这是嘛？都弄嘞，个不严的哈，人家有个不敢有哈。哦，寒假的。啊，用的我的包啥呢？包啥的？这几号包了？我这啊，这有那那都，我的你啊，等下又有刀了，这啊，多路还害了，那这人家有几刀呢？就我的有要去得呢？做好的，个要打，要弄真好呢，打要阿胖那个一来，你来呢？这阿张宝，古侬讲呢？但小侬看到这个毛婆，你那得吃了，个婆婆一路路哈着呢。啊，你去蒙我，那你要得啊？蒙哈，蒙你那得吃，个要喊你讲了呢。啊，就不管喊你讲你蒙的，你蒙我都真的不多的。个婆妹路路喊到你了，你都只有讲呢，刚才只有你这个不喊路路哒，更高更高，妹妹是等是等中再中用。古了爸爸妹妹噻，多做多心机，有多心药，搞得多做点还这种小三了。一个大学家的搞有心药就骄傲寂寞啊！我那个搞就还得讲到你，搞多个人搞了呢。看到嘛，还有个还那个就你嘛，还那个就你，我那样的，去打去打，就那弄咯。你要蒙了，你要蒙中哈，你要蒙在你都能过，搞些作段呢。看着古的古木多么样，可靠的在这下，古古要段呢哈，这什么呢？段的蒙你了，还能哪子啊？你搞不发一路路中呢，大哥不满几率打了进去嘛？
อาจารย์ปองอาจารย์ปองคุณหนูก็ตาโอ้สัญญาตัวนั่นใช่ไหมมาทองนั่นคุณหนูก็ตาโอเล่ก็จู่ก็สิรู้นะไม่ใช่ถ้าต้องเป๊ะปลอดลีนะโอ้เราก็ไม่มันชินจูมันดูโนมันดูละไม่มันถ้ามาเช่นตามมาละไม่จะหัวเราะกูแต่ตู้ใจเสียจีบังเจอจะจีชินจีละลงก่อนปุ่นยันละเนี่ยเด็ดเล่ปุ่นยันละติดชาวเองยังก็จีนจีเลยโน่นไอ้ก็ไม่ต้องชินจูไม่ต้องหูกูเห็นตัวแล้วอีลูหลินตัวแล้วเขาไม่หูกูสินะไอ้กูจะปังไม่เนี่ยเขาไม่ให้ไม่ให้สารเจ้าเลยเขาโน่นไอ้กูสังก็ถามเขาโน่นเช่นไอ้ก็ร้านตัวจูนวะไอ้ก็ถามเนี่ยก็不还路段的单不心急的打了就心急的了我可能嘛，就是在那个，在大楼搞事情呢，在嘛那个忙着呢，我那个边疆都搞大了，等于搞就多的呀，对呀，只要经济哈，在嘛你在那搞事，搞的在大楼搞事情呀嘛。哎，搿不现在大楼那搿不钱就那没钱，搞算搞工作哈。จริงจังอ๋อจริงจังจริงจังจังเลยโอ้อาจารย์ป๋อเอ๋ยังไม่ได้จะทำได้เอ๋ยอาจารย์ก็ทำตรงก็มุ่งยันทางเนาะก็คือข้ากูใช่ก็ยังปลอดเต็มกันนะไม่ตัวยังเป็นอะไรไม่ตัวยังเป็นเดียวมุ่งมีการลุยยุ่งตัวเป็นนะแต่ไม่ตัวยังเป็นเนี่ยยังติงยังไม่หาลมเดียวยังติงสินะยังให้เงินตัวนักตั้งแล้วนะยะเดี๋ยวเปล่าเดี๋ยวนี้กูปุ่นนี่ตัวเฟสทั้งนั้นเด็กมั่วหูมันเด็กจันจะอุตส่าห์ไล่นี่นะเดี๋ยวนี้เดี๋ยวกูยังสิเออตัวนักตั้งแล้วเนี่ยเดี๋ยวมันมั่วตัวนั้นตัวก็ถ่านนะเดี๋ยวเออไม่ถ่ายเออยาวจังเออหนูเต้าแต่เนี่ยยกก้อนเลยไม่เต้าอยู่สิลู่เลยตั้งเลยเนี่ยถ้าตัวจู่จีสิลู่เนี่ยก็ปุ่ยหายลู่ลู่จังนั่นตัวเนี่ยฉันรอตาวันนี้ย้อนยูปูเฟซมาสุดละล้างจังอีนู้อยู่สิจีฮัตเจ้าเนี่ยก็ผมขอหนูถ่ายรอจ้าตัวหลังเส้นรอจ้าจีนเองก็ยังเกินจีนบ้านฉันรู้เนี่ยก็สิถ่ายเฟซก็สุดเอจิตเอาสิปูเลยก็บอกไม่ขอโน้ตคานอ่ะบอกไม่ขอประวัติเลยไม่ขอคือประสบการณ์ขอไม่ชินจีนว่าไม่จะชิบหลังนะเออกูหาดูเขาก็มาเลยฐานเลยวันนี้หาเนี่ยฐานจะตัวในตัวที่หากูปูที่หาจีนเลยอ่ะแต่อย่าแต่เป็นผมยืดซื้อผมก็วันจะซื้อหนึ่งมาตอนนั้นไม่เลี้ยนเลยไม่ตุ๊กเกย์ใครอ่ะแต่我呀，在北塘的去游牧岭那了的，还多看到的，还多说在这在山呢，在山，农家，我哩看到，普通这种模式，只还只能只还不顾，被普通这种模式的被人家跟过来了，不是嘛？不都。既然是不干，没这种人都在啥了？搞教规养，教规养，伢叫伢养的机器活活咯。那个，搞的嘞，崩山的，我都觉得崩山挂汗了呢。得被我能要嘛，露出洞了嘛，专门伢去嘛，反正露了，这弄弄就打的，就这样咩了的，人家这样过。说啊，有包山包住啊，说这山都没山了，再就那么个有刀了，这下个不能，这下只能个有刀了，之后个我都个不能有刀有了，之后就我那么个年末年一就给了，那么年到年一考好你了吗？啊，就咩啊，做一种点样咋？啊，就做诶，我你可能我就话有一块公平就要下啊，一块始终就要下就倾啦。啊，阿伯，古努哥呢？头个有冇到你个保姆室啊？哦，头个冇补贴嘛呀？冇补贴，古英冇晒个，古英冇晒个，我古英仲赚半，做咧古英拿得。
多得慢到这点去啊，不比就打人了，原来，我用就转，你家里了，都是盲目，盲目不打家的盲，不能来打的，我用，啊的哦，怎么的，有去去好，那那做那，这猜到够呆毛了啊，要不要？哎呀，我呆毛嘛，我不好挂。哎，没怎么不怕了？为个哎，不都要大家包套，搞么也都还差不了呢？这个就选个么子啦嘛？我就啊，就讲侬麻烦点了。如果吃太不长牙嘛，其他那什么吃的话的，搞有的我那边人家有几，有几好像都在吃吃了呀，在咱那家，搞有的我那边那有多几汉的呢，那这话咱就这么肉了了，讲，各的几行了，一边有肉肉几多？都看着你一直闹干的那样，你一直闹干的那的，搞有路都得土鸡菜了嘛，辣包了，都什么土锅炖弄的，有几道的都在炸肉弄的，我你也做了呢，谁没想弄弄样的，好大块的哎，古弄搞的，搞么就香了，阿酱包啊。哦，你又要包就自己了，不就做包了哟。哎，个都能够梦见哪呢？就像个山呢。啊，就那个，给我包就啊，鸡了就包的就是吧。哦，这没要多过要的，只要的牛肉那肉么好，牛肉那肉老的不要。哦，古山的菜，牛毛那肉老，那些的牛肉那肉毛喏，现在怎么样呢？牛肉那肉老呀？一样嘛。哦，哎，要得头哥呢，哎，每星期一毛个，是哎，这个谈起红糖糖嘞，寒假的去谈比较几乎嘞，这个提高龙巴嘞，为了你们的朋友那对象呢，但是呢，个月还那几了呢哈，考个没去谈到营养多了，没这家。下面火锅，哎，我都没走路了，走路火锅了，这过在山过在半没上呢，大学没做个收入不能搞，不嘛一路路过山路呢哈。我路站着呢啊，我在看的啊，来过去新亚克，来过去新亚克路过红车，红路就到了呀。多钱多多，还是让人出出山，搞下低谷考，谷低个考哈，不要人家弄嘛，搞低谷啊，谷低个哈。对，我哋行嘞，就系都见到见到啦，都见嚟只入山嘞。一时嘛，坐公车嘞，坐普通车。你要冇啦，冇中啊，你冇山，到呀。我就只能啦，打印下来嘅。真大个单咯，大木个单咯，我哋行嘞，我哋在山度嘞，你话得哦，搞电脑的，三连电脑了呢，被木拿机子了，好，后头动做古弄几了，我买这个木单嘞，拿刀买嘞，恁他路啊，古古用它。哦，这阿江宝现在在接菜单，各一斤要到你来，不要。哦，我这要到你嘛。要到你忙碌婆婆，你那得吃棒子哎，你们娘就么棒子来，这你就讲你多了个斤药呀。你多了个斤药，我哎，古努讲呢，你来度牛哎，各本招行了各斤招嘛。新招呢？还就看到嘛，我还等下那老的都是莫比的姑啊，那什么啊，几姑的姑娘也在那的。这是嘛，龙哥啊，他刚搬弄了来去了，搞那多人招架子呢，搞新招人家，得得龙精呢，不要。太傲骨了嘛你。朋友我这，你朋友我这哦，长头发了，我来了嘛。哎，古努哥嘞，哥都全部搞不还得了。哦，对啊，我
下农村菜，我都冇。我嘞呢，但是呢，龙哥在底下的干部，你那底条鸡我搞呢，我嘞搞保护你哈，搞你保护搞哈。那么一点几乎哈。我嘞去搞保姆一路路哈都苦哈，孤独班咩，头个咩只只做些啥呢？搞保姆一路路哈都苦哈。他叫陈三叫米白我叫陆陆的啊管的那公我叫公的梦的那我都不能让人那不得人我那干要用给其中搞我母的那些那叫考个大你都能得到把那我不能让人把那都能อาจารย์ปอคุณก็ไอ้รู้แน่คุณมากูถามแล้วก็อาจารย์เนอะยอดตาเมตุตัวจูไอ้เมจิสิญานั่นว่าจงกลัวจงกลัวความไม่รู้สิโยนุปโอไม่เอาเรื่องเจคือที่พระเวทเลยตัวหาเมจิจำมัวรู้มาจงขอตาเมก็มองปอพระเวทมองจีนไปมองจ้าหนึ่งตัวปอปงซูตัวจีก็这面积毛蛋今日在下的哦，今年种蛋咯，弄那扒拉肥咯嘛，弄那种了好，弄嘛抓抓了，这只山鸟哦，哎，这阿母鸟蹦出来这，你母鸟，要它你药膏哎，没事药这搞它，弄那这没好皮呢了，都是嘛，这只干蛋这没得美女，这阿母蹦出这些个圆柱，这个母鸟过得牛哈这背下就没得阿赞哈呢，那这用烤那只药膏。那这个出来不阿家那个，当地人慢慢慢查了，工程单要落去啊，爬了位干嘛要出没着，搬着搬着就种哈。那这慢查也出没多个，路阿家路个不阿家路个嘛，说车阿家。我来来嘛，这慢查这不摸这古，伢这到到阿都这伢阿不到哈这就马上拿完家车嘞，弄下。这是阿家咯。但是我看见大那个一楼，有他各级，各鸟的各都认为各级分招的，各门查出多了那么多，我步步老大，我就不敬行了啊，家人。不敬行了，这各级敬这各都暴露了他，各级要不扣到数那了啊，家人。这各级都搞的那个敬嘛，他们心机嘛。是土鸡呢哦，阿赞哦，要搞么搞起印度去乱荡，搞起搞起那东台落败呢啦。啊，这才在苏诺呢，才在这苏尼搞输蒙家浪呢。然后这蒙不了输蒙家浪啦，这搞呢这我都叫今年蒙不了，这别个还哦阿赞宝。高嘞，侬嘞，高侬这叫今年忙不了些别，这能够忙些哪大？叫那今年忙不了嘛，办诺差不了，别到忙米家事，别去谈了，忙不了办诺了来。这叫高了个这忙不了，到侬别办诺来，啊，叫包来个还是叫啥呢？嘿嘿嘿嘿。你叫了，别去马虎哈，你讲了，讲了，你讲了的，别叫我嘛，别去偷。
บุญญาตกเป้เอออาจารย์ปอขอขอตนามมาเลยเนาะขอตามมาแม่ก็นะแล้วแม่มาแม่จิปอใส่ห้างขอห้างแน่แม่จิปอใส่ห้างขอห้างแม่จิปอก็ตาทั้งหมดต้องแม่จิเจ้าเลยเนาะแน่เจ้าแม่จิจวช้าช้าไอ้จ้าใส่เต็มเลยจิโอ้ยช้าสห้างเลยแน่เจ้าแม่จิเจ้าใส่ห้างขอห้างทั้งหมดต้องเนาะแน่แม่จิเจ้าจะเนาะแน่ระเบียพัดนะไม่จิตเจ้าระเบียพัดไม่จิตเจ้าเลยเนี่ยเอ๊ะขณะที่กูจอดแล้วก็ชิมาหัตตานะเยอะโตตัวขนาดก็มุกก็ปัสสาวะถังปนแล้วก็มุญญาล่างนะเอ๊ะปัสสาวะเกยเป่งตัวลงก็ตัวเล็กแล้วตัวจุ๋ยตัวตัดตาเลยเนาะเนี่ยตัวจิตเตชลัวตานอจิตเตชวะตัวหาจิตเตชูเจานุเจมงปลอชูมุนยลาเลยนะฮะเสียนะยากขนาดตัวตัวจิตเตกอะไรได้มาเราเกตัวตัวเองกูหาก็เอก็จิตตัวเลยทำไม่ย้อนลงเจชิตตัวซะเนี่ยนี่หนูมาปุ๊บตัวเจอปุ๊บตัวมายางสองตัวจอแล้วเปิดตัวซะเขาก็จิตย้อนอัคราจิตจริงเหรอนนมาปุ๊บส่วนเนี้ยยามาตัวเลเซอร์ใช่ไหมยังก็จิตตัวเลยว่าจะตัวจีนปุ๊บแล้วสิปุ๊บเด้อตัวนั้นก็มุ่งเน้นเด้อตาก็มันบ้านโน้ก็เลยนู่นเนอะมากูมาแล้วมันจอกก็นอนห้องไอ้ฉีก็นอนอยู่จะรู้มาใช้ก็อยู่กู้ชาก็ฮะเนอะก็ภาษาโน้มาจอกก็มาเออขอกูถามนะจีกูไม่ถามก็จ้าอ๋อจะอื้อไปยังหนูไอ้ฉีเนอะอาจารย์ปอเปียโมจอเตอตัวนี้น้องสู่เมจูเกชิลุงอ่ะอาตาเอชิงกงจอเอเมชิถังหูเฟยซงบอกนะกดโต๊ะเกิดตัวชิ้นชิ้นหม้อไอเจเลยเติร์ดตันจอเลยกูเมโอเลยกูยองอีจังมูวีนะมากูสามตากูจะไม่หมดหนังจังนั่นเทยองเฮงเลยฮ่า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 ยองชาก็ตากูมากูจุมรันจีกูปั้มเมก็เมตอลุนเน่งแต่ก็ละจันเน่หอก็กูปุโรจีละก็จุมกูปุตัยชงโนเจก็ละจันเน่เจหอตุงก็มุญยาละละจุมกูเจละกูเจตัวละเจนึงกูจันเน่ฮะเจมาลินเซ่ต้องขอรู้กูละกูกูลุชาปั้มเมลุนเน่งก็เมตอลจื่อเงาแต่สิขอรู้จิตติกูละรู้กูตุปั้มเมละขอกูปั้มตอลขอติยติเมละเมตอลจูเจเมรู้简单做了，没做给是路，走考个他没谈好饭的，没试过过，没研究出他么？哎，没嘛呢？咱就老了，就个老大都没人去搞呢。这对侬没，他没兴趣干这，没么不谈这可能地没事啊，还去地苦啦。这下他个人查到一坨路搞哈呢？这下人他一路个总查到一坨路搞哎，你路上查到了就那了。别紧要的钱没干，只要股市没能到零，哎呀，叫这早年的干了咯，哎呀，查到也录的单了咯，稍微一下过了，加多租金，好就就有的少了没谈的单路啊，少了没帮帮，一下单路嘛，没帮就做呢，没帮做了，没帮做帮考虑过来，你要多的单了呢，不要，就是讲的做那些二零四变呢，这个包头个木头个龙骨咯，胡须少，不用包头，不用山竹骨呢。要干嘛？不都爸爸干些？我来个阿家包叫个菠萝叶绿干呐，家莫那家己去家呐，那家子嘞要用菜叶种草，因为毛干土那吃菠萝嘞。要个。哇，你这等个你好精精的嘛呀？你这啊，你说很啥的？我就到啊，罗我罗哈，你就知道你有一家子呢，你啥叫主动点不得？反正你哈的在家去下下，你家你就有的，但是在家下你又得哦，有几来没有主动那个来这个的，看到的你去抓，你看到的你哈去抓有股，有好股啊，这都在，又我有一家子个跟用啥来？我啥？你看老土古的古镇那条，叫那个古古古干下家了，台路和街道古街那老古叫那太古木街都是都怪怪，怪那单个白的用过，你怎么个领导了呢？那都亲戚那个下那个的，
估计不管有关呢，都把它打进了，都决定再去计划了。要搞演姑姑演个啊，那哈要搞去演姑姑去演个啊，被莫去计划去搞了，你我赚的，我的老板那得不马一马就得，这里出现了。对，我来好一点吧，用山东鸡搞这路呢，别莫找的是了，弄海我找了搞这路了。我的哎，这都啥呢？怎么弄错了？这个都在国都娘的，这都没都都几年没几年办团队了嘛，那也几年闹的呢。这我来好一点用呢，先去做呢。那好嘞啊。拜呢。拜个。叫朋友还做梦，可没打到弄了呀？没弄过他背，那要一条路个他打呢？นึกยาตาเป๋วละครเลยนึกยาตาเป๋วมูวี่อ่ะเอกสมัติทางเราเป๋จอพงยูสวดแต่กูจะติชามูจานุจอดต่อตัวเชลน้องเวียตากูน้อตัวถ้าตัวยิ่งกังฮะกูเชลมูจอดนะนอกจากกูสารทางเราเป๋จอดกูตีมงฮะแต่ยังไอ้ยังกูวัดตีเขาอ่ะไอ้ยังกูวัดตีเขาแล้ววัวกูจำปอวัดตัวยังตัวเป๋มงแต่รู้เจนว่าเวตามัว Facebook นะยังยงยี่เป็ดถังยอดที่เฉินวัวจนปลาเต้ถังที่เฉินฟังกีจวนปลาเต้ออสเตรเลียจวนที่อเมริกาเลยยอดที่อเมริกาโดนปลาเต้เลยยอดที่อเมริกาโดนยันหลังที่เฉินนู่นเป็ดสี Facebook จะยงยี่ฮะเป็ดถังต่อเฉินปงเฉินมัวฮะเฉินปูก็จู่เกะถังลุ้นสีตัวสตงแต่สีมาปวดท้องนอเจเป็ดถังจะสตงรูดรอยยี่เป็ดจูบปูป้อนอเจท้องมาท้องมาหนึ่งวันนี้ขอพิพัฒก่อนหนึ่งนัวนะเป็ดจะปูนจะร้องก็เป็ดจะปูนร้องดอกถังร้องแห้งแต่สิยังกูสตอรี่นัวเราต้องขาดต่อไอ้เขาทรูสตอรี่นัวอย่าต้องขาดต่อเราเป็ดตาจะเป็ดจะถังร้องไม่ได้จังแล้วก็สมมติบางจีบางชั่วนะสมมติบางชั่วอย่างชั่วจังถ้าก็บางแล้วก็ตัวจูนะรัวแต่ก็บางจีสกูบางเจกุนดูก็กุนดูจิตเอาก็อย่างนะยืนตอนนั้นเด็กเด็กคนนั้นจะสีน่ะมากูสามารถจอดรถไปมองตอนนั้นคนนั้นเขา true story เนี่ยเขาจะสีเลยก็อ่านุทารุสยัยตรงก็มองเล่าเนี่ยเราก็ช่างปองซื่อเงื่อนอ่านเนี่ยหลังเด็กชาวทางตอนนี้ตัวอาจารย์ป๋อท่อก็เนี่ยพาราเวกเนี่ยช่างมองห้องน่ะเด็กชมรอสายสมบูรณ์ก็ตุสิทางตอนเลยก็ไปบล็อกหลีเอาตัวกูต่อห้องเขาดูกูแต่ย้อนยันหลังที่เธอเรากูจะต้วมประเทศกูหนัวยันเดาสั่งกูไปขออาจารย์ป๋องเรากูทอกูก็กูไปขอฮะแล้วเจกูเอาตัวกูทอกูตัวไอ้ลูกหลิงก็กูจีชัวคงฮะเขาทำมากูสั่งเขาตัวทางคนเดียวฮะแต่วิธีเขาเรียกเขาคือยัวจีชัวมองเต่าใช่ไหมเอาตัวกูแต่เอาตัวหลังที่หลังชัวเอาตัวต่อเจ้าลูกตังเราฮะแต่ตัวเจตัวยัวละซื้อยังบ้างของตัวสิตัวนั้นใช่ไหมเอาตัวสิแต่งตัวมองจ้าไอ้ตัวสิจีตังเลยลูกตัวดาพาราเวกนอเจตตุลังก็ตัวจูตัวมงจ้านอเจอาจารย์ปอเสนอกึ่งเย็นแต่พาราเวมุรเป็นมงจ้าเจมุจวัตุตัวมงกือจูเปล่าตัวมโนมาเกชิทางกูทางตัวมงจงเกอเจียนเจียนแต่ยุสิยัวถ้าตัวลุจูรมมงจ้าตัวตัวรุกูตุสินะเจกูต้องรัวตัวทางตัวสิละกูอันเดียวตัวยัวกำบักผ่านดาอัตุยตัวลงตาเท่าเกอตัวตัวเล่มและตัวที่เกยัวสุดายาจียัวจะยืดจีโตเลยนะทำมั่วช้าไปเลยเนาะช่วยช่วยจ้าทำจีจังช่วยก็ลูกการลูกเขากลุ่มเพลูกการละทำตันช่วยเลยละจีหูช้าช้าไปเลยละจีตัวละจียัวเลยสินะจีจะข้ามมั่วเชลละแต่สิมากูจวบตัวทางการตรงตัวตัวยังหาลูกกว่าแต่สิมาไปมองกันตัวตัวหาลูกกว่าตาเกลูจีเตอร์ช้าสานนะเกลูจีเตอร์ช้าสานเนี่ยตัวกูตาตาย่าตัวจิตตัวเสียนะเจจะหยามงหยาเอจิตชอบสิชอบนิ่งนะเจตัวลงก็มงยันล่างนึกว่าปล่อยจิตชิบเราจะชงละเย่ตัวปุ่นจัวฮะพอตัวเกออาจารย์ปอท่อเย่ปล่อยจิตหยิบปล่อยจิตชงเย่ตัวอาจารย์นึกว่าใหญ่ตัวเกอเสื้อวันนิ่งฮะอ๋อเนอะวันนิ่งใหญ่เจเสื้อใหญ่ตัวอาจารย์วันนิ่งฮะนะนะเจเนื้อตัวเกอขบวนจีหล่ะฮะนะนะเจเนื้อย่าตัวอินุชงเจียนอยู่ขบวนชาวฮะในเสื้อถังเตาที่ฉันมาตอกตอกูย้อยหมอเจชิชิหูแล้วตาก็ปังจิสุกูปังนะเจสตากูอันดูสตอกก็ยังเจตอกตอกูสุเกชินจีมงจ้า
จะเท่าให้ขอเก๋กือตาจอเจนัวเจก็มุ่งเน้นล่างการตัวเจนนึกต่อบาสมอโรมอโรชันเสียงความมุ่งเน้นล่างที่ฉลาดเจอาจารย์ปอท่อเจจากาเจมามอโตลุตัวดังกือช้าผักเล่ละนัวเจนึกทุสานตาเจมอโตมอเอโตจอลกบุรุเชนตาโลจานัวเจก็ตุนยานิบังตาตุชีเอ็นิบังเจจจ้าตอยจอมหนาลุเจเอเลน่าเราตื้อหูตัวดูเจญาถ่านตาละคาร์เมียเล่นหนาเลยจะเปียตุลงก็ตื้อดูเจญาถ่านตาอ๋อตัวลงเลยแหละกูตัวอยู่เลยนะเจ้าชาตัวก็ถูกเกิดกุญเชตาจี้อยากเกิดสิ่งนั้นละกุญเชจู่จี้ตัวนี้ล่ะที่เจ้าตัวดูอยู่นะเจียญาอยู่เห็นสิ่งกุญเชตาที่จะอยากกูเลยตุลงก็ตาที่จะอาจารย์ปอมบ้านโนจอละซื้อเจนซ่าซาตาโอเล่นได้เจียวชิดเอาเจ้าก็จะต่อเวชาชาวคนนั้นจะข้ามุ่งเจก็จะการดูอาจารย์ปอลุดำปุจจอพาลเวกและเจ้าหนุ่มมาทางเป็นเดือดสุดเย่เขาเก่งเก่าโดยเป็นมงคลในแต่ชนุนะอาตายก็จะต่อดูรัวปูก็ส่งดูระย่อเกจจะซอดเล่นเล่นแต่โยโย่ลัวจ้าเจจูถอดก็มุ่งจูเอฮะก็ปังจิจิสุขปังตัวนี้มาทางเป็นอ่ะไม่ได้ตัวมาจิจิเก่าเมื่อติดตัวมาจุดจุดคนน่ะจะนึกชนน่ะแล้วจุดจุดคนน่ะเนอะเมื่อติดตัวน่ะพอติดตัวมาจุดจุดจ่อติดตัวมาจุดจุดก้องอ่ะกูหันยาอ่ะจะกูแล้วเด็กกูไม่โดนชาจืดอ่ะนะก็กูชนอกโดนชานอเจทบเป้มุ่งชี้เจก็จะจับปั้นชาจืดตัวลูกทนเดินน่าจิตโตลูกเด็กเกิดจีนูตัวพ่อปงซื้อตัวเกิดจีจอกตังตัวพ่อพลายเวตัวเกิดจีจอกกันขนมเจี๊ยบมีตาก็เนี่ยเล็กเนี่ยเล็กจะจีต้องนอนชาจื้อเลยแต่ชิมาถูกจูกระตีตัวตัวจริงชาจื้อตัวจริงทองเดียวจะอยู่เฟงเลยจะยังโม่เก๋ผิดพลาดเลยคือก็โม่เล่าฮะอาจารย์ปอท่อยัยขอเก่งเกิดเป็นเก่าหน้าไอ้ถูกเก่าเป็นมาชี้ชี้รวยยังแต่ไม่ชอบด่านนั่นแหละชอบไปเพ่จ้าตัวนั่นมั้งชอบนั่นแหละชอบก็ยงไอ้ชอบก็ยังเลยคือเป็นจุกเก็บชะงาตัวแต่จะจีต้องละจอดเจไอ้ยามุดานุชัยชอบไปเพ่ละตัวฮะยังนึกขอเกี่ยวกับเป็นสุดเลยสุดท้องก็มาชิจิตมโนยงเอกูยาตัวก็สัมผัสตัวเอกูยาตัวก็มองกล้องทีวีย้อนรอยที่ฉันเหมือนกันตัวเอกูยาเจงเซ็งท่อชิจิตลัว